พี่น้อง มาเก็บผัก มาเก็บผัก ส่วนผักข้อยก่อนนะ ข้อยปลูกไว้ริมตาฝั่งคลอง ข้อยปลูกไว้ตั้งแต่เดือนที่แล้วก่อน งามจริงนี่นะ โอ้ ข้อยเปลี่ยนเอาอย่างตายนี่นะ ขุดแปลงข้อยก็ขุดเอง หดข้อยก็หดเอง เพราะตักมาแต่น้ำโขง พอแต่ละมื้อนะ โอ้ย ตักใส่บัวหาบขึ้นมา ดักแอะดักแอน พี่น้องเอ้ย เมียสิตายนี่นี่นะ มันคนขยันสุดอยู่กับข้อยนี่นี่นะ ผักอีตู่อีตีนี่ก็ของข้อยเบิดนี่นะ นี่นะ ผักอีตู่นี่นะ ปลูกผักอยู่นี่ เป็นเจ้าของแปลงผัก ปลูกผักไปปลูกผักมา ผู้บ่าวฝรั่งมาลงมักกันยังว่า มาหาข้อยตั้งมาหลายมื้อแล้ว มาจอบข้อยนี่นะ ผู้บ่าวฝรั่งนี่นะ มาลงมักข้อย Hello, hello, my darling. แม่นแท้แล้วเพิ่น แม่นแท้แล้ว มาแล้ว มาแล้ว ดูตุ๊ดเลย ดูตุ๊ดเลย ตุ๊ดข้อยเป็นยังไง เออ บ่ได้อ่านกินตุ๊ดข้อยดู แปลงผักที่กลุ่มประมงพื้นบ้านเชียงคาน สวยงามพระราม 8 ปลูกเอง แล้วก็เอาไปประกอบอาหารเอง ขายเอง นักเลงพอพี่น้องเอ๋ย ใครสนใจอยากซื้อก็ได้ ซื้อ 10 บาท 5 บาท 20 บาท ขายหมดพี่น้องเอ๋ย หรือว่าถ้ามากินข้าวอยู่นี่ เราก็จะเอาผักนี่แหละไปทำอาหารให้คุณกิน ไปทำสลัด ไปทำต้มยำ ทำแกง แกงคั่ว แกงอ่อม แกงอ่อม ปลอดภัยไร้สารพิษ ผมจะเดินไปเรื่อยๆ จนกว่าตากล้องจะล้มหงายหลังครับ ให้เบิ่งกะหล่ำเนี่ย เบิ่งกะหล่ำแล้วก็เสาเนี่ย กะหล่ำเนี่ยงาม งามพี่น้อง กะหล่ำนะงามจริง หัวบักใหญ่พี่น้อง หัวบักใหญ่เพอเวอร์เพเว งามกระรอกกระเดีย อุ้ย สุดยอด มาเด้อพี่น้อง กลุ่มประมงพื้นบ้านเชียงคาน อยู่ที่ซอย 1 เนี่ย ลงจากหน้าวัดพี่น้อง ถ้าเฮามาจากเชียงคานฮอดสามแยกแล้วเฮาสิเลี้ยวซ้ายมาทางสกายวอล์ก แล้วก็ลงมาที่ซอย 1 ซอย 1 เด้อ ถ้าจะมาล่องเรือจะล่องตั้งแต่ 3 โมงเช้าถึง โอ้ บ่แม่น 6 โมงเช้าถึง 3 โมงเช้ารอบเช้า แล้วก็ 4 โมงเย็นถึง 6 โมงเย็นรอบเย็น เนี่ย สิล่องแม่น้ำคลอง แล้วก็ไล่ราคา พอไล่ระยะทางพี่น้อง บ่แพง เริ่มต้น 500 บาท ถ้า 5 คนก็ตกคนละ 100 เองพี่น้องเอ๋ย แต่ถ้าจะมากินข้าวต้องเป็นกรุ๊ปตั้งแต่ 10 คนขึ้นไป ต้องโทรบอกล่วงหน้าก่อน 2 ถึง 3 วัน เพราะว่าปลาจะหาสดๆ ไม่ใช่ได้เอามาหมักมาแช่มาดองไว้ หาสดๆ กลางลำน้ำโขงเลยพี่น้องเอ๋ย ดังนี้แหละ ฝากประชาสัมพันธ์ให้เด้อพี่น้อง เพราะว่าแพเพิ่นน่ะมีแต่ผู้เฒ่า ประชาสัมพันธ์บ่เป็น ทางไอทีเพิ่นบ่ปานใดนะ ก็บอกต่อๆ ให้เด้อพี่น้อง ขอบคุณครับ ขอบคุณครับ